저는 영진이행시 최상식입니다. 저희 회사는 원래 그 세대 환기 설비를 전문으로 하는 업체인데, 이번에 이 렌즈우드를 개발하게 되었습니다. 렌즈우드의 문제점은 이 밑으로 안 빠지고, 밑으로 빠지지 않고 위로 올라간, 기루 상승에 따라 올라간 이 냄새가 빠지는 방법이 없기 때문에, 그래서 처음에 틀면은 하부에 70%, 상부에 30% 이렇게 배기를 하다가 조리가 끝나면은 여기는 댐퍼가 다 껴고 상부에서만 배기를 하는 그런 이중 상하 배기 방식. 그러니까 이제 천정에 잔존하고 있는 냄새를 한꺼번에 싹 배기할 수 있는 그런 시스템입니다, 이게.